윤씨는 호랑이야? 정유진. 엄마 좋아? 응. 아빠는? 아빠도 좋아. 유하는? 야도 좋아. 할머님? 할머니도 좋아. 할아버진? 할아버지도 좋아. 고모? 고모도 좋아. 이모? 이모도 좋아. 송이 삼촌? 언니 삼촌도 좋아. 개구리 삼촌? 제가 사촌도 좋아. 누가 제일 좋아? 제가 사촌. 누구? 제가 사촌. 개구리 삼촌이 제일 좋아? 응. 왜? 정말? 리얼리? 아니야. 개구리 삼촌 보고 싶어요 해봐. 보고 싶어요. 개구리 삼촌 붙여야지. 응? 보고 싶어요 해서 개구리 삼촌 붙여야지. 응? 보고 싶어요 개구리 삼촌 해봐. 제가 사촌 보고 싶어요. 안녕 해. 안녕.